మీకు మ్యారేజ్ చేసుకోవాలని ఉంటది కదా, ఒక డెస్టినేషన్ మ్యారేజ్ కానీ ఏదైనా ఒక ప్లేస్? మనది చలో కులు మనాలి. మనాలిలో చేసుకోవాలని ఉంది. Yeah. ఇంకేమైనా మ్యారేజ్ గురించి ఏమైనా చెప్పాలనుకుంటే? మ్యారేజ్ గురించా? మీరు కూడా ఈ జనరేషన్ లో ఉన్నారు కాబట్టి మీ ద్వారా మీరేమనుకుంటున్నారు? అంటే లవ్ మ్యారేజ్ అయినా పర్లేదు, లవ్ మ్యారేజ్ అయినా అరేంజ్ మ్యారేజ్, అండర్స్టాండింగ్. మీకైతే ఏది ఇష్టం? లవ్ మ్యారేజ్. ఓకేనా? ఇప్పుడు ఉన్నారా? చూస్తున్నారా వాడి చేష్టలు, వాడి బిల్డప్? అబ్బాయిలో ఏ క్వాలిటీస్ ఉండాలనుకుంటున్నారు? మీకు అనేది ఉంటది కదా, అబ్బాయి ఎంత సంపాదించాలి, ఇన్ని క్వాలిటీస్ ఉండాలి, అది సంపాదించాలి, అట్లా అంటే ఫినాన్షియల్ గా స్టేబుల్ గా ఉండాలి. అండ్ వాయిస్ నా గురించి ఏమనుకుంటున్నారా మీరు? జెంటిల్ మ్యాన్ ఉండాలి, సాఫ్ట్ స్పోకెన్, ఇలాంటివి ఉంటే చాలు.